안녕하세요 태용입니다. 저의 첫 솔로 앨범 샤랄라가 공개되었습니다. 제가 직접 작곡 작사에 참여한 다양한 감성인 곡 총 7곡이 수록되어 있는데요. 그 중 타이틀곡 샤랄라는 저태용이의 자신감 있고 자유분방한 매력이 돋보이는 힙합곡입니다. 재치 넘치는 랩플로우와 중독적인 후렴구까지 모든 게 샤랄라하니까 많이 들어주세요. 그 외에도 관도와 웬디 선배님이 피처링한 무브 무드 모드 등 다양한 수록곡들이 존재하니까 놓치지 마시고요. 이번 저의 미니앨범과 함께 샤랄라한 여름 보내셨으면 좋겠습니다. 그럼 지금까지 샤랄라한 태용이었습니다. 안녕